부산과 제주도를 강타할 것이라는 소식이 전해졌습니다. 이번 태풍은 기반시설의 파괴와 황폐화를 가져올 것이라고 합니다. 안전을 위해 다음 지침을 따르십시오. 1. 침착함을 유지하세요. 2. 가족을 모두 모아 대피소를 찾으세요. 3. 음식, 물, 약 등을 가져오세요. 지침을 다시 반복하겠습니다. 1. 침착함을 유지하세요. 2. 가족을 모두 모아 대피소를 찾으세요. 3. 음식, 물, 약 등을 가져오세요. 경고, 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 경고.